인사해주세요. 안녕하세요, 연수당입니다. 오늘 털을 하나 가져왔어요. 네. 기운 좀 한번 봐주세요. 네. 자, 불러드릴게요. 네. 이거 하나예요? 네. 네. 이게 다예요. 이게 다예요? 좀 받은 게 이게 다예요. 이게 다예요? 네. 진짜? 전라도 광주인 거죠? 아니, 그쵸? 부채박을 흔드는데 한숨밖에 안 나온다. 나 한밖에 안 나오네. 한숨밖에 안 나와. 짜증도 나고 화도 나고. 사고 있었죠. 하고요? 네, 지금 뭐 있었어요. 이번에. 사고가 있어야 되는 자리고요. 여기가 그 자리가 왜 사고가 났냐면 여기가 100% 사고가 있어야 되거든요. 인명사고든 건물사고든 땅에 뭐가 났든 사고가 분명히 있어야 되는 자리고요. 근데 여기 길목에서 내가 이거 주소 받자마자 얘기했잖아. 이게 다예요? 응. 주소가 이게 다일 리가 없어. 따지는 게 아니에요. 맞아요. 피디님 이게 내가 따지는 게 아니라 그냥 화가 나서 그래. 이 주소 딱 보니까 화가 나서 그냥 미안해요. 포괄적으로 드렸어요. 미안해요. 네, 교수님한테 화풀이 하는 건 아닌데 아니. 그냥 이거 딱 보니까 화가 나. 왜냐면 여기 사고가 막을 수도 있었거든요. 근데 다 묵묵 다 덮어. 근데 다 덮어. 그냥 갈 수도 있었어. 근데 우리가 영적으로 신적으로 봤을 때는요. 이 길목에서 이 주소의 길목 있잖아요. 길목에서 니네 한번 할 때까지 해봐라. 언제까지 한번 해보나 보자. 짓눌러서 터져버린 거예요. 우리가 화산 폭발하듯이. 이런 사고에 대한 터도 따로 있는 건가요? 따로 있진 않아요. 인간이 어떻게 하느냐에 따라서. 우리가 옛날에 경상공장 얘기 안 했어요? 경상공장에서도 예를 들었잖아. 계속 사람들이 와서 관심 보이고 나는 아무렇지도 않은데 계속 보이니까 계속 사고 냈잖아요. 여기도 똑같아. 터 만들어줬잖아. 터 만들어줬는데 그럼 잘해야 될 거 아니야. 왜? 짜증나 죽겠네. 그러니까 인명사고든 뭐든 크게 보여줬잖아. 이거 복구 되겠어요, 이거? 어디? 터로서는 나쁜 터는 아닌 거예요, 그러면? 이거는 터로서는 나쁘지 않아. 여기서 터에서 허락을 했어요. 나는 여기 터신에서 그래, 해라고 나는 허락을 받았다고 봐요. 근데 이게 인간들이 잘못했다니까? 와, 짜증나. 이게 사람도 죽었어요? 네, 인명피해도 있었어요. 짓고 있는데? 맞아요. 짓고 있다가 사고가 난 거예요. 네. 이거 그냥 그러면은 어차피 그냥 알려드리고 그냥 빨리 그냥 질문. 연락. 이거 이번 달 초에 사고가 났었어요. 네. 광주 붕괴 사고 아파트를 건축하다가 이게 붕괴 사고가 난 거예요. 이게 40층이었나 뭐 30층 좀 높은 층 이제 공사를 하는데 손 달달 떨려. 네, 아파트 이제 그 외벽 쪽이 이제 무너져 내렸어요. 그래서 인명 피해도 있었거든요. 아직도 지금 그 죽은 사람들 어떡할 거야. 구조 작업 중이에요. 오늘이 며칠이죠? 오늘이 27일이거든요. 며칠 날 났다고요? 이게 11일인가 그거 났어요. 이게 되게 좀 됐는데 난 뉴스도 안 보고 산다고 어떡하지? 이게 11일쯤에 났는데 이게 뭐 구조 작업을 못한 이유가 이제 그게 더 무너져 내리면 이제 더 위험해서 이제 못했다 뭐 이런 얘기가 많았어요. 근데 저는 이게 궁금한 건 그거예요. 그래서 제일 궁금한 건 뭐냐면 건축을 할 때부터 주변 사람들도 알고 있었대요. 저기가 되게 지대가 불안했다. 그러니까 뭔가 저는 이 터적으로 뭔가 불안했던 건지 얘네들이 그렇게 만들어 놓은 건지가 궁금한 거예요, 이게.
터적으로 이게 불안한 자리인 건지. 네, 그게 가장 궁금해서 가져왔거든요, 이거를. 터적으로 불안한 거 아니에요. 아까 얘기했잖아요. 터에선 허락했다고. 터에선 허락했어요. 그럼 사람들이 어떤 건축 과정에서 그쵸. 100%. 100%예요. 좀 네. 쉽게 가려고 하거나 그쵸. 금전을 아끼려고 하는. 근데 이거, 다시 세울 수 있대? 없는데? 사실 이게 쉽지는 않을 것 같아요. 이게 제가 여기 다, 부셔야 되는데? 네, 맞아요. 이게 쉽지는 않아요. 이게 어느 정도로 뿌개졌냐면 제가 그냥 사진만 보여드릴게요. 그 자리에 나중에 이게 다 수습이 되고 나면 그 자리는 다시 못 올리고, 그 자리에 뭐 공원 조성을 하든 이 정도로 무너졌어요. 이게 외벽이 거의 진짜 다 무너진 거예요. 그러면 다른 질문을 드릴게요. 네. 요거는 아무튼 제가 봐도 이거는 뭐 여기서 복구는 안 될 것 같아요. 안 되지. 네. 근데 저희가 궁금한 건 요거를 이제 다시 무너뜨리고 하면은 괜찮은 턴지. 아니요, 안 돼. 이렇게 한번 무너진 데는 안 돼요. 안 돼요. 안 돼요. 원래 그런 거예요, 뭔가 한번. 아니, 뭐, 원래 그런 건 아니지만, 그 자리에 못 해요. 지대 자체가. 그리고 또 만약에 다시 건축을 한다고 해요. 그래, 다 튼튼하게 다시 진다고 해. 그러면 거기서 계속 사고 나요. 어떤 사고 나냐? 거기서 뭐 자살 소동이 난다든지 집안에 들어가는 사람들 우왕관이 계속. 나는 그렇다고 봐. 집안 내의 사고. 원래 그런 이건 다른 질문인데 원래 그런 좀 터가 있나요? 이게 터가 안 좋아가지고 집이 막 이렇게 되고 막 이런 경우가 있나요 혹시? 있죠. 있어요. 근데 있는데 이게는 타고난 터와 만들어진 터. 근데 그거는 만들어진 케이스. 이건 만든 케이스. 만들어서 우리가 뭐 먼지고 한지는 그런 귀신들 있잖아요. 그 자리를 잡잖아. 그러면 그 원지고 한진 걸 어디다 풀 거야? 사람들한테 풀어야지. 그럼 그거 갖고 장난을 치는 거죠. 지금 아직도 구조 작업 중이에요. 어떡하냐. 이게 살아있나? 그래서 이거는 솔직히 너무 시간이 많이 지나가지고 구조는 다 할 수 있을까요? 나는 쉽지 않아요. 쉽지 않은 게 아니라 못한다고 봐. 못한다고 봐요. 그리고 이게 구조를 하면 이렇게 막 이렇게 좀 시멘이나 뭐 이렇게 작업들 이렇게 펼칠 거 아니에요. 거기서 나는 사람들 알게 모르게 이렇게 조금씩 뭐라 그래야 돼. 2차 피해가. 아니 이게 딸려 나왔을 거라고 봐. 모를까 사람들이? 그냥 온전한 시신이 있을 것 같진 않다는 소리예요. 훼손됐다. 훼손돼서 이거를 다 이제 좀 제껴놓고 사람들이 이렇게 찾아야 될 거 아니에요. 그러면 훼손이 되면 여기도 잘리고 저기는 막 어떻게 있지 않을 거 아니야. 이런 안타까운 사고가 났네요, 진짜. 이거 몇 명인가 봐. 네? 몇 명인가 봐. 맞아요. 좀 사람이 있어요. 이게 인부들이 다 추락해가지고 7명? 저 인원까지는 잘 모르겠어요. 아무튼 그 정도 되는 것 같아요. 떨려. 이게 근데 다 구조가 아직 안 돼가지고 뭐 찾고 있어요. 아직도 찾고 있어요. 제가 어제까지 뉴스를 봤을 때는 찾고 있었어요. 지금 현재로서는 또 뉴스가 바뀌었을 수도 있는데 어제로 했을 때는 계속 구조 작업 중이다. 신원도 없어요, 근데? 네? 신원이 없어? 그게 외국인 노동자도 있고 노동자들이 좀 있는 것 같아요. 그러니까 뭐 신원까지는 좀 잘 모르겠어요. 네. 어떡하니. 그러니까 그러면 선생님 요런 터는 만약에 네. 10년이고 20년 뒤에 다 밀고 뭔가 아파트 말고 다른 쪽으로 건축을 해서 뭐 사용할 수는 없나요?
사용은 할 수 있겠지만 후폭풍이 좀 있지 않겠나 싶어. 완전히 깨끗하게 진짜 우리가 말 그대로 거기 있는 터에 원지고 한진 귀신들을 좀 달래고 뭐 어르고 좀 진짜 좋은 곳을 천도를 해준다면 깨끗하게 맑게 그 터를 좀 다져놓는다면 가능한 일이겠지만 그 외에 그 전에는 좀 힘들어. 그러면 그런 털을 다지기가 쉽지가 않다. 그 완전 개죽음이잖아. 돈 벌러 갔다 무슨 일이야. 과거에 그런 붕괴 사고가 있었잖아요. 삼풍백화점. 그거 아시죠? 그 이후에 그 자리에 지금 그 주상복합이 지금 들어서 있는 상태예요. 근데 이제 시간이 오래 지나가지고 이렇게 고급 주상복합이 들어섰는데 그렇게는 이렇게 잘 지어지고 거기는요 주상복합이잖아요. 오로지 아파트가 아니죠. 상가가 있잖아요. 상가에는 많아요. 상가는 많다는 게 그런 귀신들이 많다고요. 귀신들이. 그럼 귀신들이 많으면 안 좋은 거예요? 상가에 귀신들이 많으면 장사하는 데는 나쁘진 않아요. 장사하는 사람이 사는 데는 사는 곳은 문제가 되는데 근데 거기는 이게 주상복합이라고 딱 그 얘기 듣는 순간 나눠져 있어요. 이렇게. 그러니까 보통은 우리가 보기에도 나눠져 있잖아. 뭐 상가는 밑에 있고 집에다 있잖아. 근데 기운이 이만큼 떠 있어. 그러니까 여기에서 못 올라가요. 그래서 혹시 이제 지금 광주 여기 붕괴 위치도 후에 뭔가 이렇게 다른 건물이나 빌딩으로 이렇게 지어지거나 대체될 수 있으면 또 그렇게 또 지나가지 않을까 궁금해서 이런 예시 사례로 한번 말씀드려요. 할 수는 있겠죠. 그냥 거기 왜냐면 시간이 지나면 사람들이 또 잊혀지기 마련이니까. 모르는 사람들도 분명 있을 거고. 마지막 한마디 해주시고 정리할게요. 네. 좀 안타깝긴 하네요. 근데 뭐라고 얘기해야 되나. 사실 이게 터 문제는 아닌 거잖아요. 그쵸. 터 문제는 아닌 거예요, 진짜. 터 문제는 아니기 때문에. 그냥 정리할게요. 네. 고생하셨습니다. 감사합니다.